އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ސުވާލަކީ، މި އިމާރާތް، ދެ މާރުކޭޓު ވެސް، އަދި މި އެހެން ދިމަދިމާ ހުރި މާރުކޭޓު ވެސް، އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން އިންސާނުންނަށް ބޭނުންވާ ކާބޯތަކެތި ވިއްކަން އެންމެ ރަނގަޅު ފެންވަރު ހުރި ތަންތަން ކަމަށް. މި ފުރަތަމަ ސުވާލު. އަނެއް ކަމަކީ، ގޮޅި ދޫކުރަނީ ދިވެއްސަކަށް. ދިވެއްސެއް ނޫން ކަންކުރަނީ. ދިވެހި މީހާ އެހެން މީހުންނަށް ބޮޑު އަގުގަ ކުއްޔަށް ދީގެން ނާޖާއިޒު ފައިދާ ނަގަން. އަހަރުމެން މަސައްކަތް ކުރާ މީހުންނަކަށް ގޮޅިއެއް ވެސް ލިބޭނެ ގޮތެއް ނޫން. އެމީހުން އަތުން ކުއްޔަށް ނެގިޔާ ނޫން ގޮތެއް ނެތް. މިކަންކަން ހައްލު ކޮށްލަދީފިއްޔާ ވަރަށް ރަނގަޅު. އާދެ، އަބްދޯ އިބްރާހިމް މަނިކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް މި މުހިއްމު ކަމެއް ތި ފާހަގަކުރެއްވީ. މާލޭގަ މި ދަތުރު މާރުކޭޓު ވެސް އަދި ލޯކަލް މާރުކޭޓު ވެސް އެއީ މިހާރު އެއްގޮތަކަށް ވެސް އެންމެ އެކަށީގެން ފެންވަރެއް ހުރި ތަންތަނެއް ނޫން. މިހާރު ސަރުކާރުން ވާނީ ސިޓީ ކައުންސިލަށް ހުރިހާ މަގުތަކެއް ފަހިކޮށްދީފަ. މި އެ ދެ މާރުކޭޓުގެ ބަދަލުގަ މިހާރު ލޯކަލް މާރުކޭޓް އެ ހުރި ތަނުގަ އެންމެ ޒަމާނީ ފެންވަރުގަ، މި އެންމެ ދުނިޔޭގެ އެންމެ ރަނގަޅު ފެންވަރުގަ މާރުކޭޓްތައް ހުންނަ ތަންތަން ހުންނަ ފެންވަރުގެ އިމާރާތެއް އަޅާފަ، އެތަނުގަ މަސް މާރުކޭޓް ވެސް އަދި ލޯކަލް މާރުކޭޓް، ދަތުރު މާރުކޭޓުގަ ވިއްކާ ތަކެތި ވިއްކޭ ކަހަލަ މި ޖާގަ ވެސް ހިމެނޭ ގޮތަށް ހަތަރު ބުރީގެ ޒަމާނީ މާރުކޭޓް އިމާރާތެއް އަޅަން. އަދި ޕާކިން ވެސް އެތާގަ އަޑީގަ ބޭސްމަންޓުގަ ހިމެނޭ ގޮތަށް. އެހެންވީމަ އެ މާރުކޭޓް އެޅުމުގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ މިހާރު އެ ފެށުމުގެ މަރުހަލާގައި އުޅެނީ. އެހެންވީމަ އެ މާރުކޭޓް އިމާރާތް އެޅުނީމާ ދެންމެ ތި އަބްދޯ ތި ފާހަގަކުރެއްވި މައްސަލައެއް ހައްލެއް އަންނާނެ. ވަރަށް ސާފުތާހިރު، ވަރަށް ރީތިކޮށް ހުންނަ، އަދި މާ ޖާގަ ވެސް ބޮޑު ގޮޅިތައް ވެސް ހަމަޖެހިގެން ދާނެ. މާ ހިތްގައިމު ވާނެ. އެހެންވީމަ ހުރިހާ ގޮތަކުން ރަނގަޅުވެގެން ދާނެ. އެ މާރުކޭޓުގެ މަސައްކަތް މި އޭޕްރީލް މަހު ތެރޭގަ އިރާދަކުރެއްވިޔާ ރޯދަ މަސް ނިމިގެން މިހާރު ހުރި ލޯކަލް މާރުކޭޓް ރޫޅާލާފަ އެތަނުގަ ފެށިގެން ދާނެ. ދެން ވަގުތީ މާރުކޭޓަށް ތިބޭފުޅުން ބަދަލުވާނެ އެތަން އަޅާއިރުގަ. އެހެންވީމަ ތި މައްސަލައިން ހައްލެއް އަންނާނެ. ދެން ބޭރު މީހުންގެ މައްސަލަޔަކީ ހަމަ ވަރަށް ބޮޑުވެފަ އޮތް ކަމެއް. ދިވެހިންނަށް ގޮޅި ދޫކުރަނީ ދެންމެ ތި ފާހަގަކުރި ގޮތަށް. އެހެންވީމަ އެކަމަކީ އިރާދަކުރެއްވިޔާ ސަރުކާރު ތެރެއިން ހަމަ އިމްޕްލިމެންޓިން މަސައްކަތް ކުރާ ހުރިހާ ފަރާތްތަކާ ގުޅިގެން ކުރިއަށް އޮތްތާގަ ހައްލުވެގެން ދާނެ ކަމެއް. އާ މާރުކޭޓް އެޅިގެން ދާއިރުގަ އެއްކޮށް ތިކަން އިރާދަކުރެއްވިޔާ ހައްލުވާނެ. ޝުކުރިއްޔާ.